So guys, train miss করি দেখো বন্ধু শাকিল কিলা ঘুমো শুয়াইলা। আর ট্রেন মিস করার বাদে তুমার অনুভূতি কিতা? বহুত কষ্টে আছি। আর আরাফাত, তুমি তো অন যাইবায় গি, তে আমরা যে ট্রেন মিস করলাম, তুমার কও, তুমি কিছু ট্রেন মিস করলাম। তুমার ট্রেন ধরাইতে পারলাম না, ওটাই কষ্ট, আর কিছু না। তুমি কিতা ধরাইতা? তুমার কথা কিতা ট্রেন উবাইবো নি বন্ধু? জ্ঞান নাই রে ভাই। একটা মিনিট উবাইবো নি কও? উবাই। Hey guys, assalamu alaikum. It's me Boytok Official and welcome to my another vlog. So guys, title and thumbnail দেখিয়া বুঝিছো আজকে আমরা কই যাইমু। আজকে আমরা যাইমু সিলেট, হিল করতে আমরা সব বন্ধু মিলিয়া। তো আমরার লগে কে কে যাইবা এক নজর গিয়া দেখি। সো গাইস, এখন আমরা ট্রেনর অপেক্ষা করতাম, বাজের 10টা 35, 11টা আইবো। আর বন্ধুয়ে যে প্যারাটা দিছে ফোন দি, আরে নি, আরে নি, উড়াতাড়া করি আইছি। এমনিতে লেট করছো তো এমনিতে, বুঝছো নি? আমি লেট করছি, তো এখন এই আমরা বুয়াত। এখন যদি ট্রেন লেট হয়, তে তারে আমরা ধরমু। কিতা কই শাকিল? তো আর সিলেট গিয়া ট্রিট দিব তপুয়ে। আর তার নতুন ব্লগ আমরা আমরা ট্রেনর অপেক্ষা করমু। ফার্স্ট টাইম তার ব্লগ আমরা আছি, বুঝছো নি? Like, comment, subscribe করিয়া উঠাই লইবা। তো এখন আমরা বর্তমানে আছি ভানুগাছ স্টেশন। তো ভানুগাছ ভিউ দেখো, কার এনজয় করবো। তো গাইস, এখন আমরা সিলেটর উদ্দেশ্যে রওনা দিছি, ট্রেন অলরেডি ঢুকি গেছে। তো এখন আমরা সিলেটর উদ্দেশ্যে রওনা দিছি। সিলেট গিয়া দেখা অইবো, বুঝছো? খেলা হবে। অইবো। সো গাইস, উঠতে উঠতে আইছি আমরা সিলেট। আর ও, আমরা অলরেডি আইছি আমার বন্ধু আরাফাত। কই আছে? আমার বন্ধু মোস্তফা ভাই, তোমার তো আইছে। বন্ধু, তোমার কিতা অনুভূতি? ব্লগ চলে আর কি। অনুভূতি খুব ভালো। এখন আমরা ঘুরমু। চিল অইবো, চিল অইবো। আর আমরার ভাই এখন চা কে খাওয়াইলা? তো গাইস, আমরার ভাই এখন, ভাই আমরা চা টা খাওয়াইলো। ভাইর লগে অনেক ভালা লাগলো, ভাইর লগে দেখা অইয়া অনেক ভালা লাগছে। Summer in the hills, those hazy days I do remember. We were running still, had the whole world at our feet. Watching seasons change, our roads were lined with adventure. Mountains in the way couldn't keep us from the sea. Here we stand on the north. This is home where we are. Ever strong in the world that we made. I still hear in the breeze, see your shadows in the trees, holding on, memories never change. তো গাইস, বর্তমানে আছি আমরা কিন ব্রিজো। বন্ধু, তুমি আজকে কিনা কিনা আইলায়? তোমরা আইবা আর আমি আইতাম না, ওলা কোনো কথা আছে? তোমরা বাইরে। আমার বন্ধু আইছে। তো ভিউ কিলা, সিলেট তো যাওয়ার সময় কিলা লাগছে, অবশ্যই কমেন্ট বক্সে জানাইবা। আর এখন আমরা দেখি কই যাওয়া যায়, তো আমরা লগে থাকো, কার এনজয়। এখন আমরা বর্তমানে আছি কিং ব্রিজর নিচে, দেখতে পাররা অনেক ভালা লাগের আর বাতাসটা অনেক জোস। তো কিং ব্রিজর নিচর ভিউ দেখিলাউক্কা। তো গাইজ, আজকে তেমন একটা ঘুরা অইছে না, এখন আমরা নৌকা চড়মু আর হালকা খাওয়া দাওয়া করছি। আর মূলত উদ্দেশ্য অইছে আমার বন্ধুর লগে দেখা করার, অনেকদিন ধরি দেখা অইছে না, অনেকদিন ধরি দেখা অইছে না, তো ভাবলাম সব বন্ধু একলগে ঘুরি আই। তো তোমরা এখন নৌকাতে চড়বা, কিলা অনুভূতি? বহুত ভালা। তারার জানো এত ডর, ওই দেখো, একে ভাই দেখাও চাইন, একে ভাই লাইফ জ্যাকেট ছাড়া আর না, সব এখন লাইফ জ্যাকেট লাগাইয়া উঠবা। তো গাইজ, এখন আমরা নৌকা চড়িলাম, তো আমরার লগে থাকো, কারিন যাবো। খবর জানো, এত ডর। আচ্ছা রে বাবা, বুঝছি, তুমি কেউ মরতে চাইন না, সব খালি বাঁচতে চাইন। গাইজ, এখন আমরা আইছি নৌকা চড়াত। বন্ধু, তোমার অনুভূতি কিতা? অনুভূতি বহুত। তার জানো এত ডর, মনে হয় পাঁচবার নামছে আর পাঁচবার উঠছে। আর শাকিল, তোমার অনুভূতি কিতা বন্ধু, নৌকাত? অনুভূতি ডর করের, যদি ডুবি, আটকা চিনি না। ও ভাই, একটা সলিড কথা কইছইন। ডরাইলে ডর, কিতা কই ভাই? কিচ্ছু হইতো না এখন। তুই আর আওয়ার দরকার নাই রে ভাই, তুই আর আইস না। বন্ধু, তুমি ইলা অসহায় লাখান নৌকাত বওয়াত কেনে, ভালা একটা ফিলো আছো। আমার ডর করে, তার লাগি অসহায়। কি সুন্দর ভিউ গাইজ, আমরা ঠিক নৌকার মাঝখানো আইছি, কিং ব্রিজর মাঝখানো নদীর, অনেক ভালা লাগে। ওরে নীল দরিয়া, আমায় দে রে দে ছাড়িয়া। ওরে নীল দরিয়া, আমায় দে রে দে ছাড়িয়া। বন্দি হইয়া মনোয়া পাখি আয় রে, কান্দে রইয়া রইয়া। ওরে নীল দরিয়া, আমায় দে রে দে ছাড়িয়া। বসে না শহরে, ইট পাথরের নগরে, তাই তো আইলাম সাগরে, তাই তো আইলাম সাগরে। সাগর পারে আইসায় আমার মাতাল মাতাল লাগে। তো গাইজ, এখন আমরা ট্রেন ধরার যারা, আমার মাত্র 2 মিনিট আছে। বন্ধু, ট্রেন ধরতাম পারবো নি? ইনশাল্লাহ পারবো। দেখা যাউক, আমরা কিন্তু দৌড়িয়া খুব তাড়াতাড়ি যারা। সবে দোয়া করইন যাতে ট্রেনটা ধরতাম পারি। তো গাইজ, আমরা ব্যাড লাক, ট্রেনটা ধরতাম পারছি না, 2 মিনিট লেট করছি আমরা। তো ট্রেন আমরা জানছিলাম যে 9টা 50-ও, বাট ট্রেন ছাড়িছে 9টা 47 না 45। তো এখন দেখি সাইডে ঘুরমু, চিন্তা করমু, আর মনটা খুব বেশি খারাপ অই গেছে, ট্রেনটা ধরতাম পারছি না। আর ট্রেন 8:30টায় মেবি, দেখি কিতা করা যায়। So guys, train miss করি দেখো বন্ধু শাকিল কিলা ঘুমো শুয়াইলা। লাগে আজকে ট্রেনটা। ওইদিকে ইফতি বন্ধু, ট্রেন মিস করার পরে অনুভূতি কিতা কও? কও বন্ধু, ট্রেন মিস করার বাদে তোমার অনুভূতি কিতা? তো বহুত কষ্টে আছি। আর আরাফাত, তুমি তো অখন যাইবায় গি, তে আমরা যে ট্রেন মিস করলাম, তোমার কও, তুমি কিছু ট্রেন মিস করলাম? তোমার ট্রেন ধরাই আইতে পারলাম না, ওটাই কষ্ট, আর কিছু না। তুমি কিতা ধরাই আইতা? তোমার কথা কিতা ট্রেন উবাইবো নি বন্ধু? জ্ঞান নাই রে ভাই। 1টা মিনিট উবাইবো নি কও? বন্ধুর লগে অনেক দিন পর দেখা অইছে, আর দেখি কোন দিন দেখা অইবো। তুমি শমশেরনগর আর কোন দিন যাইবা কও? কইতে পারতাম না, গেলে তো তুমি জানবায়। ব্লগ গাইস, কষ্টে ভরা মন নিয়া ব্লগটা শেষ করতাম, কারণ ট্রেন মিস করছি। এখন ম্যাক্সিমাম 2 ঘন্টা বওয়া লাগবো। আর ট্রেন মিস করছি কার লাগি একটু দেখাও। তামজিলের লাগি ট্রেন মিস করছি, খালি এ ফাঁকাইতো, খালি ফাঁকাইতো, খালি ফাঁকাইতো। তো আজকের ব্লগটা এতটুকু পর্যন্ত। ভিডিওটা দেখার লাগি thank you so much. দেখা অইবো নেক্সট কোনো ব্লগ অথবা নেক্সট কোনো জায়গা। ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।